ముందుగా స్టవ్ మీద గిన్నె పెట్టుకుని 2 కప్పులు నీళ్లు వేసి మరగనివ్వండి. నీళ్లు మరిగాక 2 కప్పుల రవ్వ వేసుకుని బాగా కలుపుకోండి. ఇప్పుడు మూత పెట్టి స్టవ్ ఆఫ్ చేయండి. ఇలా మూత పెట్టి 10 నిమిషాలు మగ్గనివ్వండి. ఇప్పుడు మగ్గిన రవ్వని ఒక ప్లేట్లోకి తీసుకోండి. తర్వాత 1.5 కప్పు బెల్లం, 1 కప్పు కొబ్బరి తురుముడు వేసుకుని బాగా కలుపుకోండి. ఈ మిశ్రమాన్ని ఇడ్లీ ప్లేట్లలో ఈ విధంగా సర్దుకోండి. దీని తర్వాత ఇడ్లీ పాత్రలో పెట్టుకుని 10 నిమిషాలు ఉడికించుకోండి. చల్లారిన తర్వాత ఒక గిన్నెలోకి తీసుకోండి.